송중락 씨의 아주 오래된 노래인데요. 낙엽 따라 가버린 사랑 준비했습니다. 알겠습니다. 네. 분위기 있게 낙엽 따라 가버린 사랑 듣겠습니다. 박수 부탁드릴게요. 찬바람이 싸늘하게 얼굴을 스치면 따스하던 너의 두 뺨이 몹시도 그리웠구나. 부르던 네 단품으로 곱게 물들어 그 잎새에 사랑의 꿈 고이 간직하였더니 아 그 옛날이 너무도 그리워라 낙엽이 치면 꿈도 따라 가는 줄 왜 몰랐던가 사랑하는 이 마음을 어찌하오 너와 나의 사랑의 꿈 낙엽 따라 가버렸으니 군요 사랑이 네. 그리고 올 한 해도 이렇게 가는군요. 네, 진짜 시간 진짜 빠른 네. 것 같아요. 진짜 그 어느 때보다도 2023년은 신명근 씨에게 아주 신명나는 한 해가 되지 않았을까 싶은데 네. 어떤 한 해였던 것 같아요? 이 길을 계속 가야겠다라는 네. 이제 갈까 말까 할까 말까가 아니라 무조건 해야겠다. 그리고 뭐든 뭐가 되든 열심히 해야겠다라는 네. 생각을 하게 해준 한 해고 그 전에도 이제 노래를 계속 할 때도 불안한 마음이 있었는데 지금은 이런 무대가 너무 감사하고 즐겁습니다. 왜냐하면 네. 언제 곧 제가 내일 그만둘 수도 있는 건데 그럼요. 제가 왜 스트레스 받아가면서 이때까지 했는지 모르겠어요. 내일 그만두든 모레 그만두든 오늘은 최선을 다하자라는 마음이 좀 그 뒤로 생긴 것 같아요. 맞아요. 세상에서 네. 가장 귀한 금이 지금이라고 하니까요. 네. 지금 이 시간 열심히 네. 노래한 우리 신명근 씨 꼭 큰 네. 네, 가수가 될 거라고 믿습니다. 열심히 오늘 하겠습니다. 함께해 주셔서 감사하고 여러분 박수로 네 감사의 마음 표현해 주시기 바라겠습니다. 고맙습니다.